মোটরসাইকেলে ওভারটেক করছে গিয়া, ট্রাকর চাক্কার নিচে মাথা পড়ি গেছে, পড়িয়া মগজ টগজ বার অইয়া সাথে সাথেই মারা গেছে। পরে এই পুলিশ আইছিল, পুলিশ আওয়ার পরে মানি ব্যাগ থেকে আইডি কার্ড মিলছে, ওনার বাড়ি নাকি বড়ইকান্দি, সম্ভবত হুবার হবে, কানে দিয়ে ইয়ারফোন টেয়ারফোন লাগায়, জাগাত মারে, এই তো এইখানেই মারা গেছে। মেসেজে শুনতে পারছি যে চৌহাট্টার মোড়ে একটা অ্যাক্সিডেন্ট হয়েছে ট্রাকের সাথে একটা মোটরসাইকেলের। তাৎক্ষণিক আসলাম, আইসা দেখলাম যে ট্রাকটা আটকানো আছে, ট্রাকের মধ্যে মাল ভর্তি ছিল। আর ঘটনাস্থলে যেয়ে দেখলাম যে যিনি আহত বা নিহত হয়েছেন, ওনার মাথার উপরে দিয়ে ট্রাকের চাক্কা গেছে, ওনার মাথাটা থেতলে গেছে এবং উনি উবার চালক, এটা স্থানীয় লোকজন জানাইছে। ওনার নাম শহীদুল আহমদ চৌধুরী, ওনার বাড়ি হলো দক্ষিণ সুরমা থানাধীন বড়ইকান্দি। তে লাশ পোস্টমর্টমের জন্য আমরা সংশ্লিষ্ট মর্গে পাঠিয়েছি, পরবর্তী আইনগত ব্যবস্থা গ্রহণ করা হচ্ছে। অনেক লোকজন ছিল, প্রথম আগে আমি ওই জনগণকে সরানোর চেষ্টা করছি, লাশটারে নিজের হেফাজতে নেওয়ার জন্য। রাস্তাঘাট ব্যারিকেড ছিল, ট্রাকটা আটক আছে, হেলমেট পরা ছিল, হেলমেটের উপরে দিয়ে চাক্কা গেছে। এটা স্থানীয় লোকজন বললো যে মাথার উপরে দিয়ে হেলমেট ছিল, হেলমেটের উপরে দিয়ে চাক্কা গেছে। বয়স আনুমানিক 40 ঊর্ধ্ব, 50-এর কাছাকাছি। হ্যাঁ, আশপাশের উবার চালক যারা আছে তারা বলছে যে সে উবার চালক ছিল। তার একটা মোটরসাইকেলও আমরা পাইছি ঘটনাস্থলেই, সে একাই ছিল এটা বলছে। তাইন হঠাৎ হয়তো ট্রাকে চাপা মারছে বা তাইন ওভারটেকো গিয়া তাইন পিছর চাক্কাত লাগিয়া ডিরেক্ট তানর রানিং ট্রাকর চাক্কার নিচে পড়ি গেছইন। আর হেলমেটর উপরেদি ট্রাকর চাক্কা গেছে, আর যাওয়ার পরে আপনার তানর জাগাত হেলমেটর ভিতরে থাকি মগজ বার অই গেছে। হেলমেট ফিন্দো, বাট হেলমেট ফাটিয়া মগজ আপনার বাইরে আইছে। সাথে সাথে আপনার ওই যে প্রশাসন আইছে, প্রশাসন আইয়া সম্ভবত আপনার ড্রাইভারটা গেছে কি কিনা আটকাইছে জানলাম না, বাট আপনার তারা এই যে ট্রাকটা জব্দ করছে, করে একটা তারা রেকর্ড করছে, থানাত নিছে। আর যেইন অ্যাক্সিডেন্ট করছইন তানরে পয়লা আপনার তারা এনআইডি বার করছে, বার করিয়া দেখছে তানর বাড়ি সম্ভবত বড়ইকান্দি। আর যতটুকু সম্ভাবনা করা অর যে তাইন অইলা গি একজন ফুড পান্ডার বা পাঠাও রাইডার। তো 10 থাকি 15 মিনিটের ভিতরে আপনার অ্যাম্বুলেন্স আনা অইছে, অ্যাম্বুলেন্স আনিয়া আপনার তানরে ওসমানীত পাঠানি অইছে, আর অলরেডি তাইন স্পট ডেড জাগাত অই গেছে।